김한옥 선생님. 지금 이쪽 작업하려고. 아유, 여기가 지금 장마가 앉아서 그런데 어휴, 비 오니까 이거 보세요. 지금 여기 계속 쓸려 내려가요. 여기 봐봐, 여기. 여기랑 여기랑 지금 물이 이쪽이 지금 물매가 이렇게 잡혀야 되는데 이렇게 잡혀 있어요. 그러니까 물이 이렇게 와가지고 여기하고 여기를 지금 싹 쓸어가요. 계속. 그리고 저 보세요, 저기까지. 그래서 이쪽을 이 앞에까지 콘크리트 작업을 저 안에는 뭐 그냥 해도 저 안에도 콘크리트 작업하면 좋긴 좋은데 일단은 그래서 이쪽 여기 저기서부터 지금 파여요. 저기서부터 저 위에는 괜찮은데 물량이 상당히 많아요. 장마가 폭우 쏟아지면 물길이 이쪽으로 막 그래서 저쪽으로 내려가요. 그래서 여기를 어떻게 하는지 여기를 시멘트 그리고 여기 수로 배관이 물 모터에서 사과밭에 주는 관수가 이쪽으로 지금 내가 작업해 놨어요. 근데 이게 자꾸 노출돼요. 이렇게 되면 이 자체가 위험하기 때문에 그래서 여기를 1차 물 배관을 이쪽으로 빼고 콘크리트 작업을 전반적으로 하고 그리고 여기가 물이 저쪽으로 안 쓸려 내려가게끔 여기 턱을 얇게 흔적이 물길만 저쪽으로 안 가게끔 이쪽으로 나오게끔 해서 여기까지 여기 폴더까지 그리고 여기 직선으로 내 사유 공간이 아니라서 마음대로 할 수 없어서 개인으로 투자를 좀 10년은 써야 되니까 계약상으로는 그래서 여기를 일자로 이렇게 이쪽은 괜찮아요 지금. 그리고 여기가 이제 물매도 여기 좀 물이 고여요. 요것도 이제 이건 내가 혼자 뭐 좀 처리할 수 있을 것 같고 그리고 여기에 이제 이쪽이 지금 2시 이후로는 이쪽이 그늘이 져요. 그래서 이제 6차 산업 인증받으면은 유치원 초등학생들 체험 프로그램도 이제 좀 진행하려고. 그래서 여기 이제 원두막까지는 아니고 그냥 여기 저거 아이고 여튼 이 마루를 만들려고요. 요건 이제 별도로 그까지도 이제 상담을 좀 했네. 안한기 이장님하고 좀 하려고 그랬더니만 안한기 이장님 전문가가 아니기 때문에 그래서 김한옥 씨는 그래도 그걸 다 작업을 하시니까 여기 이제 평탄 작업 이쪽에 이제 그것도 하려고요. 일단은 중요한 것은 여기에요. 여기 계속 기본 길인데 계속 훼손되기 때문에 이거는 어떻게 이제 해결해 줘야 돼. 여기는 아이고 저 안까지 이제 콘크리트 작업을 하면 딱 좋은데 박국선 이장님이 초반에 이거 비닐하우스 지을 때 콘크리트 작업을 하라고 그랬었어요. 근데 아이고 돈이 들어가니까 결국 이제 콘크리트 작업을 하는 게 지금 5년째 쓰다 보니까 이 안에 습이 제법 많아요. 그러니까 저 농기계들하고 저 박스하고 있는데 전부 다 종이고 이런 건데 습이 있으면은 고장이 많이 나지, 탈이 나죠. 결국 저 안에도 장기적으로는 콘크리트를 하는 게 맞는 것 같아요. 여튼 여기만 그래도 포장이 되면은 이제 물 부분이 이제 해결이 되니까 그리고 이게 파여지지 않으니까 아이고 주야 이게 어떻게 이제 잘 감당을 해야지. 아이고 교회 작업 지금 랜턴 작업 렌트 때문에 전화 왔는데 못 가고 있네. 아이고 콩모종